హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? నేను మీ రజాక్. వెల్కమ్ టు తెలుగు టెక్వర్డ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇవి వచ్చేసరికి ఒపేరా ఫ్యాక్టరీ OS1 Pro 3D ప్రింటెడ్ వైడ్ ఇయర్ ఫోన్స్. బేసిక్గా ఇప్పటి వరకు మన ఛానల్లో నేను చాలా రకాల ఇయర్ ఫోన్స్ అయితే అన్బాక్స్ చేశాను. బట్ వాటితో కంపేర్ చేసుకుంటే బిల్డ్ క్వాలిటీ, డిజైన్ టోటల్గా ఒక యూనిక్ లుక్లో మనకు ఇయర్ ఫోన్స్ అయితే ఉంటాయి. సో అటువంటి ఇయర్ ఫోన్స్ని ఈ వీడియోలో మీకు నేను అన్బాక్స్ చేసి బిల్డ్ క్వాలిటీ ఎలా ఉంది, సౌండ్ క్వాలిటీ ఎలా ఉంది అనేది క్లియర్గా చూపించబోతున్నాను. ఇక ఫస్ట్ దీన్ని బాక్స్ చూడొచ్చు మీరు. సో చాలా యూనిక్గా ఒక డిఫరెంట్ లుక్లో మనకు చూడడానికి కనిపిస్తుంది. టాప్ సైడ్లో ఒపేరా ఫ్యాక్టరీ అని ఉంటుంది, లెఫ్ట్ సైడ్ చూసుకుంటే ఒపేరా ఫ్యాక్టరీ, రైట్ సైడ్ వచ్చేసి ఆన్ ద రోడ్ అని ఉంటుంది. ఇక బ్యాక్ సైడ్లో దీనికి సంబంధించిన కొన్ని ఫీచర్స్ అనేవి కనిపిస్తాయి. అలాగే అన్నింటికి సపోర్ట్ చేస్తుందని ఇక్కడ మనకు క్లియర్గా కనిపిస్తుంది. మోడల్ నెంబర్ వచ్చేసరికి ఒపేరా ఫ్యాక్టరీ OS1 Pro అని ఇక్కడ మనకు రైట్ సైడ్ క్లియర్గా కనిపిస్తుంది. ఇక దీని ప్రైస్ చూసుకుంటే ఇప్పుడు ప్రెసెంట్ అమెజాన్లో అయితే మనకు అవుట్ ఆఫ్ స్టాక్లో ఉన్నాయి. బట్ వీళ్ళ అఫీషియల్ వెబ్సైట్లో మనకు స్టాక్లోనే ఉన్నాయి. 2600 రూపాయల వరకు అయితే ఉంటుంది దీని ప్రైస్. మీరు ఒకవేళ చెక్ చేసుకోవాలనుకుంటే నేను లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి డైరెక్ట్గా చెక్ చేసుకోవచ్చు. సో బాక్స్ అయితే కొంచెం టైట్గా ఉంది. బాక్స్ ఓపెన్ చేస్తే చూడొచ్చు మనకు ఇయర్ ఫోన్స్ చాలా డిఫరెంట్ లుక్లో కనిపిస్తాయి. సో బేసిక్గా ఇవి బ్లాక్ కలర్. మీరు కావాలనుకుంటే ఒక్కొక్క ఇయర్ ఫోన్ ఒక్కొక్క కలర్లో తీసుకోవచ్చు. రెడ్ అండ్ బ్లూ కలర్లో కూడా ఉన్నాయి. సో మీరు చెక్ చేసుకొని తీసుకోవచ్చు. ఇక్కడ మనకు ఒపేరా ఫ్యాక్టరీ అని ఉంటుంది. సో ఇక్కడ నుంచి మనం బయటికి తీయాల్సి ఉంటుంది అనమాట. టోటల్గా ఇవి 3D ప్రింటెడ్ ఇయర్ ఫోన్స్ అనమాట. మిషన్ ద్వారా ఇవి మనకు డిజైన్ చేస్తారనమాట. సో ఇక్కడ పక్కన పెట్టేస్తే బాక్స్లో మనకు ఎక్స్ట్రాగా ఇంకొక చిన్న కవర్ అయితే ఉంది. ఇందులో ఒక యూజర్ మాన్యువల్, అలాగే 1 year వారంటీ కార్డు ఉంటుంది. అలాగే 3 సైజెస్లో ఇయర్ టిప్స్ అనేవి ఉన్నాయి. సో కార్డ్బోర్డ్లో సో మనం ఏ సైజు కావాలంటే ఆ సైజ్ తీసి సెట్ చేసుకొని యూజ్ చేసుకోవచ్చు. బాక్స్లో అయితే మనకు అవి రెండే ఉంటాయి. సో ఇయర్ ఫోన్స్ ఇక్కడ నుంచి అయితే బయటికి తీస్తాను. సో చూడొచ్చు, బాక్స్ నుంచి బయటికి తీసిన తర్వాత చూడడానికి మాత్రం నిజంగా చాలా ప్రీమియం లుక్లో మనకు ఇయర్ ఫోన్స్ అయితే చాలా డిఫరెంట్గా కనిపిస్తాయి. సో బేసిక్గా ఇంకో కలర్ చూసుకుంటే మనకు రెడ్ అండ్ బ్లూ కలర్లో అయితే ఉంటాయి. ఇవి బ్లాక్ కలర్. సో ఆ కలర్ కనుక మీరు తీసుకుంటే ట్రాన్స్పరెంట్గా ఇందులో ఉండే డ్రైవర్స్ కూడా కనిపిస్తాయి, షైనీ లుక్లో ఉంటాయి. అంతేకాకుండా మనకు స్పీకర్ సెట్ ఏదైతే ఉంటుందో అదంతా క్లియర్ కనిపిస్తుంది. బ్లాక్ కలర్ కాబట్టి క్లియర్ కనిపించడం లేదు, బట్ మనకు చాలా షైనీగా అయితే ఉంటుంది. టాప్ సైడ్లో ఇది ఇలా బ్రాండింగ్ అయితే కనిపిస్తుంది. సో ఇది ఎల్ షేప్లో ఉంటుంది టోటల్గా. ఇక్కడ ఎల్ ఇంకా RRA మార్క్స్ అనేవి కనిపిస్తూ ఉంటాయి. ఎల్ అంటే లెఫ్ట్, ఆర్ అంటే రైట్ అనమాట. ఇక అంతేకాకుండా దీంట్లో నాకు మెయిన్గా నచ్చింది ఏంటంటే ఇది మనకు డిటాచబుల్ ఇయర్ ఫోన్స్ అనమాట. సో ఇక్కడ నుంచి మనం వైర్ని అయితే డిటాచ్ చేయొచ్చు. ఒకవేళ వైర్ డ్యామేజ్ అయింది అనుకోండి, సపరేట్గా మనం వైర్ అనేది ఆర్డర్ చేసుకోవచ్చు. మళ్ళీ కనెక్ట్ చేసేసుకొని ఇయర్ ఫోన్ని ఒక నార్మల్ ఇయర్ ఫోన్గా మనం యూజ్ చేసుకోవచ్చు అనమాట. అంత ఫ్లెక్సిబుల్గా ఉంటుంది. ఇక వైర్ యొక్క బిల్డ్ క్వాలిటీ చూసుకుంటే ఇది మనకు టోటల్గా మంచి ప్లాస్టిక్ బిల్డ్ క్వాలిటీతో సో చూడొచ్చు ఒక యూనిక్ డిజైన్ లుక్లో అయితే మనకు ఉంటుంది. ఇందులోనే మనకు ఇన్బిల్డ్గా మైక్ ఉంటుంది. కాల్ అనేది రిసీవ్ కట్ చేయడానికి ఇక్కడ ఒక బటన్ అయితే ఉంటుంది. టోటల్గా నాయిస్ క్యాన్సిలేషన్కి సపోర్ట్ చేస్తుంది. ఇక ఎల్ టైప్లో మనకు 3.5mm గోల్డ్ ప్లేటెడ్ ఆడియో జాక్ అయితే ఉంటుంది. సో మొబైల్లో 3.5mm ఆడియో జాక్ ఉంటే సింపుల్గా ఇన్సర్ట్ చేసి యూజ్ చేసుకోవడమే. ఒకసారి మొబైల్ ఫోన్కి కనెక్ట్ చేసి దీని సౌండ్ క్వాలిటీ ఎలా ఉందో కూడా మీకు వినిపించి చూపిస్తాను. సో విన్నారు కదా ఫ్రెండ్స్, సౌండ్ క్వాలిటీ ఎలా ఉందనేది. తర్వాత నేను దగ్గర ఒక 2 hours వరకు కంటిన్యూస్గా సాంగ్స్ విన్నాను. సో ఫస్ట్ ఆఫ్ ఆల్ కంఫర్ట్ గురించి మాట్లాడుకుంటే మన చెవిలో చాలా పర్ఫెక్ట్గా సెట్ అవుతాయి. యాక్చువల్గా ఇయర్ ఫోన్స్తో కంపేర్ చేస్తే ఇవి మనకు ఇయర్ పై నుంచి మనం సెట్ చేసుకోవాలి. అంటే మనకు ఓవర్ ద ఇయర్ ఫోన్స్ అనమాట. సో చెవి పై నుంచి మనం దీన్ని అయితే సెట్ చేసుకోవాల్సి ఉంటుంది. సో వన్స్ అలా సెట్ చేసుకున్న తర్వాత మన చెవిలో నుంచి కింద పడి అంటే జారి కింద పడే ఛాన్స్ అయితే 0%. సో ఎంత మీరు వర్కౌట్ చేసుకున్నా కూడా మన చెవిలో నుంచి జారి కింద పడే ఛాన్స్ అయితే అస్సలు ఉండదు. చాలా పర్ఫెక్ట్గా, చాలా లైట్ వెయిట్గా మన చెవిలో అయితే సెట్ అవుతాయి. ఇక సౌండ్ క్వాలిటీ గురించి మాట్లాడుకుంటే మీరు విన్నారు కదా. సో నేనైతే దగ్గర 2 hours వరకు కంటిన్యూస్గా సాంగ్స్ విని చెప్తున్నాను నా ఒపీనియన్ని. సో బేస్ మాత్రం నిజంగా చాలా పంచిగా ఉంది. సో మామూలుగా ఓకల్స్ కానివ్వండి, సౌండ్ క్వాలిటీ కానివ్వండి, అవుట్పుట్ మాత్రం నిజంగా చాలా సూపర్గా ఉంటుంది. సో దీంట్లో మనకు 10mm డ్రైవర్స్ అనేవి ఉంటాయి కాబట్టి సో ఆడియో క్వాలిటీ మాత్రం నిజంగా సూపర్ అని చెప్పొచ్చు. కంఫర్ట్ పరంగా చూసుకున్నా కూడా గుడ్ అనే చెప్పొచ్చు. అయితే ఓవరాల్గా మీరు ఒక 3000 రూపీస్ కంటే తక్కువ ప్రైస్లో మంచి వైడ్ ఇయర్ ఫోన్స్ తీసుకోవాలనుకుంటే ఖచ్చితంగా ఈ ఇయర్ ఫోన్స్ అయితే మీరు ఒకసారి చెక్ చేసుకోవచ్చు. నేను లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి మీరు డైరెక్ట్గా చెక్ చేసుకోవచ్చు. అయితే ఈ వీడియోలో నేను మీకు ఒక డిఫరెంట్ యూనిక్ స్టైల్ ఇయర్ ఫోన్స్ని అన్బాక్స్ చేసి క్లియర్గా చూపించాను అనుకుంటున్నాను. ఒకవేళ మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.